বাঁশখালী পৌরসভা বিএনপি অঙ্গ সংগঠনের উদ্যোগে 2-3 নম্বর ওয়ার্ডে সেন্টার কমিটি সম্পন্ন করা হয়েছে। 3 নম্বর ওয়ার্ড কমিটি গঠন অনুষ্ঠানে মিয়ার বাজার ব্যবসায়ী কল্যাণ সমিতির সাবেক সভাপতি মৌলানা হামিদের সভাপতিত্বে এতে প্রধান অতিথি হিসেবে উপস্থিত ছিলেন বাঁশখালী পৌরসভা সাবেক মেয়র কামরুল ইসলাম হোসাইনী। প্রধান বক্তা হিসেবে উপস্থিত ছিলেন পৌরসভা বিএনপির সাবেক সভাপতি ও আহ্বায়ক রাসেল ইকবাল মিয়া, দপ্তর সম্পাদক সাইদুল ইসলাম, যুবদলের আহ্বায়ক তমিজুর রহমান প্রমুখ। 2 নম্বর ওয়ার্ড কমিটি গঠন অনুষ্ঠানেও উপস্থিত ছিলেন পূর্বোল্লেখিত সম্মানীয় অতিথিবৃন্দ। এতে আরও উপস্থিত ছিলেন চট্টগ্রাম দক্ষিণ জেলা বিএনপির সাবেক সাংস্কৃতিক বিষয়ক সম্পাদক, বাঁশখালী পৌরসভা বিএনপির সাবেক সিনিয়র সহসভাপতি, চট্টগ্রাম জেলার অতিরিক্ত public prosecutor advocate Nasir উদ্দিন, ইস্কান্দার মুন্সী প্রমুখ। অনরার উপস্থিতির হারণে আঁই খুব কৃতজ্ঞ। আগামী 12 তারিখ অনরা বেগ্গুনে ধানর শীষত ভোট দিয়েরে, ইনশাআল্লাহ, আঁরার জাফর সাবর ফুয়ারে, মিশকাতুল ইসলাম চৌধুরী পাপ্পারে অনরা এমপি বানাইবা। সেন্টার কমিটির কাজ কি, তার কি দায়িত্ব, আজকে আমরা বুঝিয়ে দেব এবং বুঝলাম। যেমন আমাদের এখানে খলিল পাড়া, ইসুমাদির পাড়া, মানিক বাহির পাড়া, তারপর সিদ্দিক কেরানির পাড়া, আব্দুল্লাহ বাবার বাড়ি এবং গরিবের পাড়া সহ প্রত্যেকটা পাড়াতে আমরা দায়িত্ব বণ্টন করে দেবো, যেন আমরা সুশৃঙ্খলভাবে 12 তারিখ ধানের শীষের মধ্যে যথাসময়ে ভোট প্রদান করতে পারি। দলীয় হাইকমান্ডর প্রতিও আবদার বেশি, আঁরাত্তুন অনরার প্রতিও আবদার বেশি। এই হতাল্লা আঁই বিশেষ গরি অনুরোধ গইজ্জুম দে, আঁরা যেহেতু এই ওয়ার্ডত বেগ্গুন নেতায় ভরপুর, আঁরার মান সম্মানান অনরারে লই। অনরা যদি আঁরার ইক্কে ন চন, আঁরা কি দল গরি, এই দলর প্রতি ইজ্জত ন দাহন, তইলে আঁরার মান সম্মান আঁরার হাইকমান্ডর প্রতি থাইক্তো ন। এই এলাকার মানুষ, আঁরার নিয়াজাপাড়াতে নেতা উডে, নেতা বানন দে অনরা। ইতাল্লাই আগামীর মাঝে নেতা বানাইবার দৌড়ত আঁরাত্তু আগাই থাআ ফরিবো। আঁরা নিয়াজাপাড়াবাসী, নোয়াপাড়া, বাইঙ্গাপাড়া মিলি 3 নম্বর ওয়ার্ডে চাইলে বউত কিছু গরিত ফারি। ইতাল্লাই নেতা যেহেতু এডে বেগ্গুন আছে, ভবিষ্যৎ নেতা তৈরি অইবল্লা আঁরাত্তু বড় নেতা ইউনরেও সুযোগ গরি দেওয়া ফরিবো। তারেক রহমান অইলে, পাপ্পা ভাই অইলে, তইলে পৌরসভাত আঁরা আরেক্কান জিনিস চিন্তা ভাবনা গরিত ফাইজ্জুম। যদি ইতারা ন অয়, অইন্য হনো কি অয়, অইন্য হনো দল আইয়ে, তইলে আঁরা এই সুযোগকান ন ফাইয়ুম। ইতাল্লাই আঁরার নিয়াজাপাড়ার বা 3 নম্বর ওয়ার্ডর সম্মান ইয়ান রক্ষা গরিবাল্লাই আঁরাত্তুন জান প্রাণ লড়াই গরিয়েরে ধানর শীষরে ফাস গরা ফরিবো। ওরা বলে, "তোরা আগে এক হয়ে দেখা।" আমরা কামরুল ইসলাম হোসাইনীর পক্ষে গেলে রাসেল ইকবাল মিয়া রাগ করবে, রাসেল ইকবাল মিয়ার পক্ষে গেলে কামরুল ইসলাম হোসাইনী রাগ করবে। তাই আমরা এখনো চুপ করে আছি। তোরা কখন এক হবি, আমরা সেই দিনের আশায় আসছি। মানে আমার জন্মের আগ থেকে বিএনপি করে আসতেছে, বিএনপিকে ভালোবাসে। কিন্তু আমাদের দুর্বলতা হচ্ছে কোথায়? আমরা গ্রুপিংয়ের কারণে এলাকার মুরব্বীদের ভালোবাসা হারিয়ে ফেলছি। আঁরার ফারার মানুষ এবং আঁরার 3 নম্বর ওয়ার্ডর মানুষরে যেভাবে অনরা ডাকি রাজি দিবান, বয়ান, ওই আঁরার আগর অতীত ইবা ফিরি যন ফরিবো, যিয়ান আঁরা 4000-র মাঝে 3800 ভোট আঁরা ফাইয়্যি, বাদ বাকি ভোট ইন তারা ফাইয়্যে। ঠিক এরম গরি আঁরাত্তু ভোট ইন চান ফরিবো, লোয়া ফরিবো। ইয়ান যদি ফাসত অয়, আঁই মনে গরিগম দে, আঁরার ধানসরার এমপি, এমপি অইয়্যে ইনশাআল্লাহ। তইলে আঁরা আরেক্কান অনরার হাছে আঁই ইয়া চাইয়ুম দে কি অবাজি অল, এলাকার মাঝে যেত্তা দুঃসময় চইল্যে, দুঃশাসন চইল্যে, এই সময় মাঝে অনরা আঁরারে আশ্রয় দিয়ন, রাইক্যন, ঘরর মাঝে লই যাইয়েরে ভাত হাবাইয়ন, নিশি রাইতর মাঝে। আজিয়া ইয়ানর প্রতিদান অনরারে দিত ফারিবান, আল্লাহর ওয়াস্তে অনরা তো উগ্গা ধানসরাত ভোট দিবান, দিবান না হন চাই বাজি অল? ঠিক আছে, আঁই আন্তরিকভাবে খুশি অই। আঁই কুমুর ভাই এবং রাসেল ভাইরে অনুরোধ গইজ্জুম, প্রত্যেক ওয়ার্ডে ওয়ার্ডে অনরা দুনোজন যাইয়েরে মোটামুটিভাবে কিভাবে ইয়ান গঠি লইয়েরে বাঁশখালী পৌরসভার মধ্যে বিপুল ভোটে কিভাবে অনিয়ার গরিত ফারন, ইয়ানর লাই অনরা সতর্ক অন। সময় খুবই কম। আঁরা অনরার ফোয়া, কেউর ভাই, কেউর বড় ভাই, কেউর ছোড ভাই, কেউর ফোয়া, কেউর চাচা, কেউর ভাইনা। আঁরারে অনরা সম্মান গরিগন দে আঁরা নেতা অইত্তার গেলি। এক্কান জিনিস অইলদে, অনরা মনে গর, অনরার কাছে আঁরার দাবি ভোট নয়, আঁর ব্যক্তিগত নয়। আঁই অনরার কাছে জোর গলায় হইদ্দি, নেতা আঁরা অইলে কি অইবো? আঁরা যারা বাপ, চাচা, ভাই, কমরু ভাই ফাশে থাকে, আঁর ফাশে থাকে, অইন্য অইন্য ইউনিয়নর উগ্গা নেতা সুয়ারিশ গরিবেল্লা অনরার কাছেও আইয়্যে আগে। কেউর বইন বিয়া দিয়ে, কেউর আত্মীয়তা গরিগিয়ে, কেউর বউ আইন্যে, ইতারাও তো অনরার কাছে আইয়্যে। কিল্লাই আইয়্যে দে? অনরা এই 3 নম্বর ওয়ার্ডর সন্তান বিধায়, আত্মীয়তা গরিগ্যো বিধায়, গোডা বাঁশখালীর নেতা বন আঁরার 3 নম্বর ওয়ার্ডর, আঁই মনে গরি বেক্কুন নেতা। আর নইলে অনরা চঅন, আওয়ামী লীগ সরকার গিয়ে গই, বিএনপি সরকার ন আইবার আগত্তুন, নইলে কমলু ভাই, নইলে আঁরা, যেতুক্কুন আঁরা গ্রুপ থাইবো থাহক, হনিকর সমস্যা অইয়ে আঁরার হাছে আইস্যে, থানাত অক, ওসির অক, 3টা বাজক, 2টা বাজক, 1টা বাজক, কেউর ভাই অক, কেউর বইন অক, কেউর চাচা অক, যেড়ে যেতিন সমস্যা অইয়ে ইনশাল্লাহ, আঁরা চেষ্টা গরি, উঅরের মালিক তো আল্লাহ, সমাধান গরিবার চেষ্টা গরি, সহযোগিতা গরি। এড়ে আঁরারে ধরতে, কমরু ভাইয়রে ধরতে কিয়ত্তে 100 টিঁয়া দেয়া ন ফরের। আঁরার ঘরত গেলে আঁরা চা খাবাই, ইতারার হাম গরি দি। তইলে অনরাত্তু বুঝা ফরিবো দে, আঁরা সম্মানিত ইন্দু হঁত্তে, ভোট তো বেক্কু অইবো, ভোট চাইবার লাই হদ্দে নয়। আঁরার ওয়ার্ডত কমরু ভাই মেয়র আছিল, কমরু ভাই বিএনপির সভাপতি আছিল, আঁই সভাপতি আছিলাম, যুবদলর সভাপতি তমিজ আছে, যুবদলর সভাপতি শহীদ আছে, আঁর ভাইনা শহীদুল্লাহ সিনিয়র সহসভাপতি আছে, স্বেচ্ছাসেবক দলর সভাপতি, প্রত্যেক ছাত্রদলর সভাপতি দিয়ে অঙ্গ সংগঠন বেইন আঁরার ফারাত। তইলে আঁরা যদি এতুক্কুন পরিবারর নেতা বানাই, তইলে আঁরাত্তুন ভোট্টুন কিভাবে দঅন দরকার? আঁই মনে গরি দি, যারা আঁরার বাদ দিয়ো বিভিন্ন অঙ্গ সংগঠন থাইবো, একবারে ন থাইবো দিল্লা নয়, কিন্তু ইতারা সংগঠন জমাত গরক, আওয়ামী লীগ গরক, জাতীয় পার্টি গরক, যারা গরিবো গরক, অনরা নেতৃত্ব দঅন। ভোট্টা দিতে আঁরার ইক্কা চাই, নেতৃত্বর ইক্কা চাই, আঁই মনে গরি দে ধানর শীষে দঅনর দরকার। আঁরাত্তু ফাপ্পা এমপি কিল্লা লাদ্দে? কমরু ভাই যদি ফাপ্পারে এহন ফোন গরে, ইঁত আই যাবোই। আঁরা ফোন গরলে ইঁত আই যাবোই। জাফরুল ইসলাম চৌধুরী হনিক্কা মিটিং গত্তো জলদি আইবার আগে দে, নইলে কমরু ভাই ন থাইলে আঁরা গরি, আঁরা ন থাইলে কমরু ভাইরে গরি দে। আঁরা তো জাফরুল ইসলাম চৌধুরী এমপি মন্ত্রী হই যা ন ফরে। এমপি মন্ত্রী পৌরসভার লাই, থানার লাই, ইউনিয়নর লাই, আঁই তো কমরু ভাই যথেষ্ট ইনশাল্লাহ। আর এতদিন তো বউত কেউ হয় কমরু ভাই গ্রুপ, আঁরা অইলাম দে রাজনৈতিক প্রতিযোগিতা গরি দেরি। ঘরত অনরা যেন বিলের মধ্যে ভাগ গরন, হোঁড়া এডে ভাগ ভাগ নাই নে। আঁরার ভিডা তো এক্কান। কমরু ভাই নইলে সভাপতি নইলে আঁই অই দি। আঁরা তো এবে বড় ভাই, আঁই ছোড ভাই। আঁই অইলে কমরু ভাইর সম্মান, কমরু ভাই অইলে আঁর সম্মান। তইলে আঁরার তো ভেদাভেদ নাই। হয়তো রাজনৈতিক মতবিরোধ কিছু থাকে। ফোয়া বাফে আনিলে বউত কেউ গুরা উয়ার এক্কা বেশি দে। বস্তু বর ঘর এক্কা ভাগ গইল্লে দে, নইলে হম দিলে দে এরি। কিন্তু আঁরা তো বিএনপি পরিবার। বিএনপি পরিবার হইলেও ন অইবো। পৌরসভার নেতৃত্বর একমাত্র অধিকারী অইলদে এহন বর্তমানে 3 নম্বর ওয়ার্ড বেক্কিন। আঁরাত্তুন ক্ষমতা বেইন বিভিন্ন ওয়ার্ড ভাগাভাগি অয় দে। কিন্তু আঁর শ্রদ্ধাভাজন বড় ভাই আছে, ইবা সেক্রেটারি আছিল, আবার ইবাত্তু ক্ষমতা নাই দিয়ার নয়। চাইয়েন আবার আঁরার ওয়ার্ডর মিটিং না আবার গোস্সা অইবো। এই সরবদ্দে আছে। কিন্তু মূল চালিকা শক্তি একজন থাকে। বেক্কিন বউনে চালাই নেয়ারে। কিল্লাই এক্কান বাকশক্তির দরকার, ক্ষমতার দরকার, থিয়নর দরকার। যে হনো এক্কান মানুষ উগ্গা স্লোগানত বন ধরি নেয়ারে। স্লোগানত বন ধরি নেয়ারে। বউত বড় বড় নেতা আছে তো, জনপ্রিয় নেতা, বক্তৃতা দিন ন জানে। তো এক একজন এক এক্কান প্রতিভার অধিকারী। 15 বছর মন্ত্রী, এমপি এবং মন্ত্রী থাকা অবস্থায় ওর দুয়ো ফোয়া আছিল। ওর দুয়ো ফোয়া হনোদিন আইরে 15 বছর ধরি হনিকাল্লা এক্কান কটাক্ষমূলক কথা ন হয়, কেয়ার মনত আঘাত ন দে। তের কেউ ভালা ফোয়ারে নমিনেশন দিয়ে, অত্যন্ত ভালা ফোয়া। হুবহু জাফর ইসলাম চৌধুরীর ফটো। ইবার লাই ভোট খোঁজ দে, হনিকাত্তু ছোড ন ফরিবো, ইবা এদিকে হারাপ কাম গইজ্জে, এদিকে হারাপ কাম ন গরে। তো সুতরাং এই আগামী 12 তারিখ বেগ্গুনর লক্ষ্য উদ্দেশ্য এক্কান, এই কেন্দ্র নাই বিপুল ভোটে ভোট দিয়েরে, এই আঁরার পৌরসভার নাই 3 নম্বর ওয়ার্ড নাই ম্যাক্সিমাম যারা নেতৃত্ব ইতারা ইয়ান দিরে মানুষ, ইতারার মন্নান যেন আঁরা উজ্জ্বল গরি। তো অনরারে ধানর চারার লাই ভোটর লাই হন, অনরারে বুঝন মানি মার হাছে নানার বাড়ির গম মারন। ইতাল্লাই আঁই অনরারে বুঝাইতাম ন চাই, অনরার হাছে আঁর অনুরোধ অইবো দে, আল্লার ওয়াস্তে অনরা বেগ্গুনে ধানর চারাত বিপুল ভোট দিয়েরে এই কেন্দ্র ইয়ানর মাঝে 4138 ভোট, 1900 হত ভোট সম্ভবত মহিলা অলর, 2200 হত ভোট মরদ অলর। এর মাঝে আবার নোয়াপাড়া দে বাইঙ্গাপাড়া মিলি যা ভোট, তার অর্ধেকর হাছাহাছি অইলদে নিয়াজর পাড়ার ভোট। তইলে এডে যদি হম ভোট ফাই, এডে যদি আঁরার ব্যবধান ফার্স্ট ন হইর আঁই, যিয়ান রাসেলে হইয়ে, ব্যবধান যদি হম অয়, তইলে আঁরার অবস্থানান তো নড়বড় অই যাইবোগই। তো অনরা কি চঅন না, আজি আঁরা আছে বুলি, যে যেইল্লা হইবো, যিয়ান হইবো, হনো এক্কান দি অসুবিধা অইয়ে, অনরা বাঁশখালী ন, চট্টগ্রামত যেডে যন আঁরার নাম হইয়েরে, অনরা ইয়ান তুদ্দরে নষ্ট লাইগ্গুন না। যে হনো জাগাত আনোয়ার এক্কান সমস্যা অইয়ে, আঁরার নাম হইলে আঁরা অমুকর ভাই, অমুকর ভাইফুত বা অমুকর চাচা, এইল্লে হইয়েরে বিভিন্ন জাগাত্তুন অনরা উদ্ধার অইতা লাইগ্গুন, বা অনরা ইয়ান এক্কান সহযোগিতা ফাইতা লাইগ্গুন, অথবা হনো জাগাত আঁরা ফোন গরি দিলে উয়ার উয়ার ইয়ান দিয়ে অনরা এক্কান ইয়া ফাইতা লাইগ্গুন। ইয়ান কিল্লে অনরা আঁরারে এইভাবে সম্মান দিয়ে উঅর মিক্কা তুইল্লন দে সম্ভব অইয়ে দে। তে এহন উঅরে তুইল্লন, সিঁড়ি দিয়েরে, সিঁড়ি বাই বাই তুলিয়েরে ছাদর উদ্দি তুলি দিয়ন। এহন আঁরারে কি এই অবস্থাত আইয়েরে সিঁড়ি ইয়ান লই ফেলাইবেন না? তো সিঁড়ি ন লন অইলদে কি, বিপুল ভোটে যদি জাফর সাবর ফোয়ারে, এক্কানা হমন, পাপ্পারে যদি অনরা ধানর শীষত ভোট দি জয়যুক্ত গরিত ফারন বিপুল ভোটে, ইয়ান অইলদে আঁরাল্লাই বুলি বড় সম্মান, বড় ইজ্জত। তা আল্লার ওয়াস্তে আত জোড় গরি অনরার হাছে এই ইজ্জত্তান চাইর। ইয়ান অনরা বেগ্গুনে দিবান, দিবান তো? এবং বেগ্গুনে মা বইন অলরে বুঝাইবান, এই যে ধানর শীষ ইবা খালেদা জিয়ার মারহা, ইবা আঁরার আবেগর মারহা, আঁরার অনুভূতির মারহা, যে মারহারে এদেশর মানুষে, বিশেষ গরি মা বইন অলে ভোট দিতে হনোদিন কার্পণ্য ন গরে। আল্লার ওয়াস্তে, আল্লার ওয়াস্তে অনরারে আঁই অনুরোধ গরির, অনরার ফোয়া হিসাবে, ভাই হিসাবে, চাচা হিসাবে, যারা যে অবস্থাত আছে, ইয়ানর প্রতিশোধ লইবার লাই আগামী নির্বাচনত মিজে 12 তারিখর নির্বাচনত পাপ্পা ওরে কি ভোট ফারি ইয়ানর দরহার নাই, জলদির মিজে বিপুল ভোটে ওরে নির্বাচিত গরা ফরিবো। এবং অনরাত্তু দায়িত্ব লইয়েরে হালিয়াত্তুন অইতে যে যেডে যাইবান, অনরাত্তু ইন হোয়া ফরিবো। রাজনীতি গরে দে ইজ্জত সম্মানর লাই, রাজনীতি গরে দে ইজ্জত সম্মান বিগাই দিবার লাই নয়। হনোদিন কেয়ার আইলত ফারা ন দি, আজিয়া আঁই চিটিং অই গেলাম বই, টাউট অই গেলাম বই, ডাহাইত অই গেলাম বই, বাটফার অই গেলাম বই, এইল্লা হতা যে হয়, আঁই তো অনরারে লইয়েরে ইন ন হই। আঁই যদি চিন্তা গইত্তাম যে লিয়াকত আলী জলদি আইন্না ফারামান ব্যবস্থা গরিয়ুম, ইয়ান গরিত ফাইত্তাম। কিন্তু ইয়ান আঁই গরইন্না নয়, হারন লিয়াকত আলীর লই উয়ারে রাজনীতি গর্গি, সুখ দুঃখর অংশীদার, অনেক ত্যাগ আছে, লিয়াকত আলীরও অনেক ত্যাগ আছে, অনেক কিছু আছে। সুতরাং আঁই চাইদে ওর ব্যাপারে হনো নেগেটিভ হতাবার্তা, হনো ধরনর হারাপ মন্তব্য আঁই গইত্তে রাজি নয়, কিন্তু যার হারনে আঁত্তে এতাইন হতা উনন ফরিগিয়ে। সুতরাং অনরা যদি এই জাগাত ভোট দন দে অয়, ইবা যদি আঁর ভাই অয়, ইবা যদি আঁর বন্ধু অয়, ইবা যদি আঁর রক্ত সম্পর্ক অয়, হনকে যদি এই জাগাত ভোট দে দে অয়, আঁই মনে গরি দে, ইয়ান আঁর লই আঁর বিরোধিতা গরন, আঁর লই প্রতারণা গরন, আঁরে যে বাটফার ডাইক্কে, ওই বাটফারি ইয়ানরে স্বীকৃতি দেদ্দে, আঁর হনো ভাইয়ে যদি ভোট দে দে অয়, আঁরে যে দালাল ডাইক্কে, এই দালাল ইয়ানরে স্বীকৃতি দন অইলদে, যদি হনকে ফুটবল মারহাত ভোট দে।